हाय इंडी अंदर की नमस्ते मन मन स्टोर स्टिचेस कोई वेरइटी फ्राक्स चूदा इंदो फस्ट मन की सारी 650 सारी अंडी ऐक्चुअल बॉर्डर कस्टमर बॉर्डर फ्राक्स स्टिचम फ्लोरल लेंथ फ्राक अंत 350 सारी लगा क्वालिटी अच्छे वेर ऐक्चुअल बनारस समथिंग बॉर्डर तन वनमेंट इला लांग फ्राक फुल फ्लेयर तो स्टिचम बॉर्डर దీనికి నెక్ కి చూడండి చాలా నైస్ గా మనము చిన్న చిన్న లూప్స్ ఇచ్చాము చాలా క్యూట్ గా ఉంది నెక్ సింపుల్ గా ఫుల్ హ్యాండ్స్ ఇచ్చాము అంతే తను సింపుల్ గా అడిగిందన్నమాట ఇది వేసుకుంటే చాలా బాగుంటుంది చూడండి ఫుల్ ఫ్లేయర్ తో వచ్చింది ఇందులో 2-3 కలర్స్ అవైలబుల్ ఉన్నాయి 650 అండి సారీ అండ్ నెక్స్ట్ వచ్చేసి ఇది వచ్చి 350 మీటర్ ఫ్యాబ్రిక్ అన్నమాట प्यूर चिनान की कंप्लीट मिरर वर्क कंप्लीट मिरर वर्क सिंपल गा स्टिचेस नेक की चूडंडी बॉल्स लेस इच्चेसी हैंड्स इच्छा दी मंची चुन्नी वेसुकुंटे चाला पार्टी वेर लुक दींट्लो 1-2 कलर्स अवेलेबल चूडंडी 350 मीटर अंडी चाला बागुंदी फैब्रिक अयिते चाला बागुंटुंदी काकपोते कोंचेम शिंक अवुतदी सो दट मन लेंथ इबंधेम नेक्स्ट मन की वे क्रेप मेटीरियल क्रेप फ्लोरल अन्ट चला स्मूथ फैब्रिक चला ड्यूरेबिलिटी फैब्रिक अंडी इधे 150 रूपीस पड़ती दी सिंपल ऐ पफ हैंड्स इच्छा पीको इलास्टिक पफ इच्छा अंड नेक चूडी सिंपल ऐ इच्छा डेली वेयर बेसिस लो इदी सिंपल गा अडिगारु इट्ला कोंचेम क्लासी लुक उंडेलागा स्टिच चेसामु कस्टमर कोसमु चाला बागुंदी इदी कूडा 150 मात्रमे पडुतुंदी अंड दींट्लो कलर्स चाला अवेलेबल उन्नायि कावाल्सिन वाळ्ळु तप्पकुंडा मेसेज चेयंडी कलर्स नेनु वाट्सअप चेस्तानु अंड नेक्स्ट इदी 350 सारी लो कुट्टिंदंडी इदी कूडा सिंपल फस्ट चूपिंचानु कदा नेवी ब्लू आ कस्टमर की तनु सिंपल गा चाला सिंपल गा अडिगिंदी जस्ट स्क्वेयर नेक इच्ची फुल हैंड्स इच्चामु फुल फ्लेयर तो स्टिच एंत क्यूट ऐसी दी वैट दुपटा वेसको क्लासी लुक कंटे मन की दुपटा वेस डिफरेंट लुक अदा क्लासी को दट मन वैट दुपटा यूज सरपोमी लांग फ्राक मन की लगिंग अवसर लेकिन नेक्स्ट 350 सारीस स्टिच इंको फ्राक अंडी एंत क्यूट चूडी तुम रिफरेंस इच्छी इला 3 लेयर्स फ्राक स्लीवलेस सेम कुटमन्नारु सेम स्टिचेसा चाला चाला बागुंदी वेसुकुंटे चाला बागुंटुंदी मेटीरियल चाला फ्लेक्सिबल मेटीरियल अंडी चाला बागुंटुंदी कंफर्ट उंटदी चूडंडी इंदुलो चाला कलर्स अवेलेबल उन्नायी अंड नेक्स्ट वच्चेसी ऑर्गंजा फैब्रिक अंडी इदी 100 रूपीस मात्रमे मीटर चाला चाला रीजनबल प्राइस क्वालिटी अयिते चाला बागुंटुंदी इदी मनम वाषिंग मिशन लो यूज चेसुकोवच्चु इब्बंदी एं लेदु दीनिकि चूडंडी इदी लांग फ्राके बट किंद चूडंडी मोत्तम 2 लेयर्स स्टेप्स लागा इच्चामु अंड हाई कॉलर इच्चेसी चिन्न ट्रांस्परेंट इच्ची अंड लांग स्लीव्स इच्चामु इलागा चूडंडी इक्कड मीरु मीकु ऑब्जर्व चेस्ते तेलुस्तुंदी इक्कड वरकु नार्मल वच्ची इक्कड पफ वच्चिंदी डिफरेंट स्लीव्स अंडी इदी चाला बागुंटुंदी वेसुकुंटे दीनि लुक अनेदी तेलुस्तुंदन्नमाट चाला चाला बागुंदी इंदुलो कूडा कलर्स अवेलेबल उन्नायि अंड नेक्स्ट वच्चेसी 150 रूपीस काटन अंडी 120 उंदी मन दग्गर 150 उंदी टू वेरैटीस इंका 160 इदि कूडा उंदी डिफरेंट डिफरेंट वेरैटीस उंटाय अन्नमाट इदि वच्चेसी चाला चाला बागुंदी क्वालिटी अयिते मीरु वाषिंग मिशन लो वेस्ते कूडा असलु कलर एंत कूडा पोदंडी दीनि चूडंडी कॉलर नेक इच्चेसी फ्रंट इलागा लूप्स इच्ची मुत्याल इच्चामु एंत क्यूट गा उंदी कदा पफ हैंड्स इच्चामु वेसुकुंटे एंत लुक उंटुंदो దీనికి వచ్చేసి మేము పాకెట్స్ కూడా ఇచ్చాము అండ్ ఇది డైలీ బేసిస్ లో వేసుకోవడానికి చాలా బాగుంటాయి మనకి రెగ్యులర్ వేర్ అయితే ఏం ప్రాబ్లం ఉండదండి వాషింగ్ మెషిన్ యూస్ చేసుకోవచ్చు 150 మాత్రమే పడుతుంది ఇందులో కూడా కలర్స్ అవైలబుల్ ఉన్నాయి అండ్ నెక్స్ట్ వచ్చేసి ఇది లాస్ట్ టైం వీడియోలో చూపించాను 350 సారీస్ లాస్ట్ టైం కాకుండా అంతకు ముందు వీడియోలో ఆ సారీలో స్టిచ్ చేసిన ఫ్రాక్ అండి ఇందులో కలర్స్ అన్నీ అయిపోయాయి ఎంత బాగుంది చూడండి జస్ట్ క్రీమ్ అండ్ రెడ్ ఒకటే సింగిల్ పీస్ అవైలబుల్ ఉంది అండ్ yellow అండ్ green అనుకుంటా చూడండి ఇందులో ఫ్రాక్ ఎంత బాగుంది నేను చెప్పాను కూడా మీకు మెన్షన్ చేశాను కదా వీడియోలో ఇది ఫ్రాక్ కుట్టించుకుంటే చాలా బాగుంటదని మనం బ్లౌజ్ పార్ట్ ఏదైతే వచ్చిందో దాన్ని వచ్చేసి మనం ఇలాగ హ్యాండ్స్ కి యూస్ చేసాము అండ్ నెక్ కి ఇలా డిజైన్ ఇచ్చాము సేమ్ ఇది చూసి నచ్చి ఇంకొకరు కూడా సేమ్ కుట్టించుకున్నారు
నాకు పాసిబిలిటీ ఉంటే నెక్స్ట్ వీడియోలో చూపిస్తాను. సేమ్ డిజైన్ తో స్టిచ్ చేయించుకున్నారు. ఇదైతే కలర్ కాంబినేషన్ చాలా బాగుంది. ఇది ఫస్ట్ వచ్చిన వెంటనే తీసేసుకున్నారు కాబట్టి మంచి కలర్ ఆప్షన్ ఉంది. తను ఈ కలర్ దొరికింది తనకి. అండ్ నెక్స్ట్ వచ్చేసి ఇది 320 మీటర్ లో స్టిచ్ చేసిన లెహంగా అండి. చిన్న డాటెడ్ క్లాత్, నేను కలర్స్ చూపించాను ఆల్రెడీ, షార్ట్స్ లో కూడా పోస్ట్ చేశాను. 320 మీటర్ చిన్న ఫ్యాబ్రిక్ అండి. దానికి క్యాన్ క్యాన్ వేసి ఎంత క్యూట్ గా ఉంది చూడండి. లెహంగా గ్రాండ్ గా ఉంటది. దీనికి కప్స్ తో బ్లౌజ్ ఇచ్చాము. హాఫ్ సారీ లాగా స్టిచ్ చేసాం అన్నమాట. ఇది చూడండి చాలా క్యూట్ గా ఉంది. బ్లౌజ్ వచ్చిందండి, కప్స్ తో స్టిచ్ చేసాము. మనకి కప్స్ ఉంటే ఏంటంటే మనకి ఇన్నర్ తో ఇబ్బంది ఉండదు. అంటే స్ట్రాప్స్, డీప్ నెక్స్ పెట్టుకున్న స్ట్రాప్స్ అవి కనపడతాయి, అలాంటి ఇబ్బంది ఉండదు. మనకి ఇన్నర్ తో అవసరం ఉండదు కాబట్టి మనకి కొంచెం ప్రాబ్లమాటిక్ గా లేకుండా ఉంటది బ్లౌజ్. అండ్ చూడండి ఇలాగా, ఇది మనము ఫ్లోరల్ దుప్పటా వేసుకోవచ్చు, గోల్డెన్ వేసుకోవచ్చు, ఎలా వేసుకున్నా గానీ ఈ లెహంగా చాలా బాగుంటుంది. దీంట్లో కలర్స్ అవైలబుల్ ఉన్నాయి, చాలా ఫాస్ట్ సెల్లింగ్ ఉందండి. కావాల్సిన వాళ్ళు తప్పకుండా మెసేజ్ చేయండి. చూడండి లంగా అయితే ఎంత బాగుంది లెహంగా బ్లౌజ్. మనకి పార్టీస్ కి, పెళ్లిళ్ళకి చాలా బాగుంటుంది ఇది. అండ్ నెక్స్ట్ వచ్చేసి ఈ ఫ్యాబ్రిక్ ఒక్కటి కస్టమర్ ఇచ్చారండి హల్దీ కోసము. కంప్లీట్ గా ఫ్రంట్ అండ్ బ్యాక్ కంప్లీట్ గా బాల్స్ తో స్టిచ్ చేసాం చూడండి, ఎంత బాగుంది అసలు. హల్దీ కోసము ఇచ్చారు. అండ్ హ్యాండ్స్ కూడా బాల్స్ అడిగారు, స్టిచ్ చేసాము. చాలా చాలా బాగుంది ఫ్యాబ్రిక్ కానీ స్టిచ్చింగ్ కానీ రెండు బాగున్నాయి. వాళ్ళ ఫ్యాబ్రిక్ బాగుంది, మన స్టిచ్చింగ్ బాగుంది. ఇదిగోండి చాలా బాగుంది. ఇది హల్దీ పర్పస్ చాలా బాగుంటుంది. ఇది తను శారీ వచ్చి నర్సింగ్ లో తెచ్చుకున్నారంట, సో దట్ స్టిచ్చింగ్ ఇచ్చారు. చూపిద్దాం అనేసి చూపిస్తున్నాను. ఇది ఒకటి అవుట్ సైడ్ ఫ్యాబ్రిక్ అండి. సో దట్ ఈరోజు వీడియో ఇదండి, మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ.